మన నెల్లూరు సిటీలో పిల్లలు బడికి వెళ్ళాలి, పెద్దలు పనికి వెళ్ళాలి అనే కార్యక్రమం మీద ఇప్పుడు ఈ యొక్క ర్యాలీ తీస్తున్నాం. పిల్లలందరూ కూడా బడికే వెళ్ళాలి, పెద్దలందరూ కూడా పనికి వెళ్ళాలి. ఇవాళ స్కూల్స్ ఇవాళ ఓపెనింగ్ సందర్భంగా ఇవాళ బడి బాట పడుతున్నారు పిల్లలందరూ కూడా. ఈ సందర్భంగా అట్లాగే బాల కార్మిక వ్యతిరేక దినోత్సవం కూడా ప్రపంచవ్యాప్తంగా జరుపుకుంటున్నాం. ఈ సందర్భంగా మన నెల్లూరు సిటీలో మనం ఇవాళ డిస్ట్రిక్ట్ టాస్క్ ఫోర్స్ కమిటీ మరియు కృష్ణ చైతన్య స్కూల్ కాలేజీ పిల్లలు, ఇంకా డిస్ట్రిక్ట్ టాస్క్ ఫోర్స్ కమిటీ సభ్యులు, ఇంకా లేబర్ డిపార్ట్మెంటు, పోలీస్ డిపార్ట్మెంటు, ఐసిడిఎస్ తదితర డిపార్ట్మెంట్లు అందరూ కూడా వారి యొక్క సహకారంతో మనం ఇవాళ ఈ ర్యాలీ కొనసాగిస్తున్నాము. అందరికీ ఇక్కడ మీ పార్టిసిపేట్ చేసిన మీ అందరికి కూడా ధన్యవాదాలు తెలియజేస్తున్నాము. నమస్కారం.